저는 공부를 열심히 지금 잘 하고 있고 지금 시간 12시인데 지금 가서 한 3시간, 4시간 정도 공부하고 오려고요. 남편이 퇴근하기 전에 미리 와서 밥을 해놔야 돼가지고 오랫동안 있지는 못하고 그리고 커피 한 잔 시키는데도 오래 앉기도 좀 그래서 적당히 앉아있다가 오도록 하겠습니다. 좀 뒤가 더럽긴 한데 오늘은 자라에서 산 트레이닝 바지라고 해야 되나요? 그거랑 그냥 폴로 셔츠 입고 갑니다. 가방 개무더 까만데 뭔가 하얗게 나오네요. 까매요. 지금 주말인데 남편이 자고 있어요. 그래서 조용히 오늘은 하는 언니랑 거바로 보러 가기로 했어요. 거바로 먹고 놀다 갈게. 진짜 신나요. 먹어. 1
바람 피는 놈들은 엄청 새끼야. 맞아. 오늘 한인마트 갔다 왔어요. 짜장면, 라면. 왜 웃냐고. 이거 떨어졌어, 오빠. 어디가? 젖혔어. 원래 돌리. 그래. 엄마한데. 파스타 왜 안 먹냐고 열심히 했는데 이거 하느라 얼마나 모든 시간이 할애했는 줄 알아? 안 먹을 거지 이거. 너 이렇게 많이 했어? 많이 먹는 줄 알았지. 근데 이거 누가 와도 지금 먹을 수 없는 상태니. 오빠가 먹어. 난 안 되지 뭐. 사람이 아니라 강아지. 자기는 맨날 짜증 안 낸다고 하면서 짜증이지. 이 간 좀 있어요. 넌 끝에서 먹으면서. 나는 사실 배고픈데. 너 먹어버려. 먹잖아? 여기다 놔 그냥? 저기 위에다 위에. 이렇게? 됐나? 잡채, 제육, 오이탕탕이, 약과, 김치.
이렇게 입고 오늘 좀 편하게 입고 갈게요. 바이바이.